你堵著阿姆阿婆？ 係啊，阿婆還有請𠊎食餅仔呢。毋過，餅仔係苦个。 請問一下，這係麼个啊？ 𠊎也無看過欸。 啊？ 第一個係紅色个。 啊？第一個係紅色。 哦，紅色。欸，細姑，像人係佢欸。 新同學，係一隻係無？ 欸，想著啊，係。耶，著啊！ 係𠊎阿哥。 係𠊎老弟。